턱이 심한 사람에게 입 테이프를 붙이고 자라 하는 내용도 있고요. 실제로 입 테이프가 많이 판매가 되고 있더라고요. 이런 얘기 많이 나오는데 괜찮은 방법 맞을까요? 코골이라는 게 네. 단순 이제 코만 원인이 아니고 코 그리고 목 안쪽의 후두 다양한 해부학적 원인 그리고 신경학적인 원인으로 발생을 하기 때문에 단순히 입 테이프만 붙인다면 오히려 코가 막히는 경우 입으로 숨을 쉬어줘야 되는데 그런 경우에 숨을 못 쉬게 돼서 수면 무호흡증을 더 악화시킬 수 있기 때문에 반드시 조심해야 합니다.